ចាហើយជាបឋមនេះសូមអញ្ជើញស្ដាប់ភាគបន្តនៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរជជែកគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចប្រទេសចិននៅជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាចាសូមអញ្ជើញស្ដាប់ដូចតទៅបងឥឡូវមានឯផែនទៀតតើឥឡូវយើងត្រូវធ្វើយ៉ាងម៉េចលោកអបរិទ្ធបើយើងដឹងអញ្ចឹងតើយើងធ្វើម៉េចឬមួយក៏យើងអោបដៃមើលទៅឬក៏មួយយ៉ាងម៉េចពួកខ្មែរយើងមានប្រពៃណីទំនៀមទម្លាប់តស៊ូតាំងពីដើមមកមិនមែនវេទនីសប្តាហ៍ទេលោកអបរិទ្ធពីមុនហ្នឹងវេទនីចិត្តនឹងទៀតបាទយើងដឹងណាព្រៃអង្គរវត្តដែលណាគេឃើញគឺប្រាំងគេឃើញព្រោះយើងសង្គ្រាមមិនចេះចប់អ្នកដែលរងអង្គរវត្តឃើញហ្នឹងគឺប្រាំងតើមកស្រុកកន់មើលទៅឃើញអូឃើញអង្គរវត្តនៅកណ្ដាលព្រៃព្រឹក្សាអញ្ចឹងប្រាំងរកឃើញបងអានឹងជាមូលហេតុឲ្យបញ្ជាក់ថាខ្មែរយើងរត់សង្គ្រាមមិនចេះចប់ចេះហើយដោយសារអីដោយសារចិនអាចដោយសារយួនហើយនឹងសៀមជប៉ុនឥឡូវនេះមកចូលយុគថ្មីទៀតឥឡូវសម័យវាធន់ដូចមុនអញ្ចឹងដែរធន់ជាងមុនទៅទៀតគឺយើងមានចិនបេកាំងហើយនឹងយួនហាណូយនៅក្នុងដីយើងសម័យនេះដែលខ្ញុំមើលទៅសម័យដែលក្នុងសប្តាហ៍ហ្នឹងដូចក្នុងចំនួន3ឆ្នាំ8ខែ20ថ្ងៃចឹងលោកមរិទ្ធតើលោកមានវិធានបោតយ៉ាងម៉េចទេវាអាចមានដំណោះស្រាយបានទេឬក៏មកយើងនាំគ្នាដេកយំទាំងអស់គ្នាទៅយ៉ាងម៉េចសូមអញ្ជើញបាទបាទសូមអរគុណបងសូមអរគុណលោកថៃពីយ៉ាជាពិសេសខ្ញុំមិញសូមបំពេញបំណួររបស់លោកបន្តិចថាតើបរទេសគឺមិនភ័យទេគឺថាខ្មែរយើងមិនបាត់បូរណៈទៀតទឹកដីយើងបាត់អត្តសញ្ញាណខ្មែរទេហើយចិនដែលគេមកជួយនឹងជួយស្អីក៏បើខ្មែរនោះវិញជាពិសេសហ្នឹងពួកគណៈបព្វជិជនដែលបាត់នាំដោយហ៊ុនសែនយួនមកកើតហ្នឹងគឺថាគេគេសบายចិត្តណាស់គេអត់ដឹងខ្លួនសบายចិត្តដែលអត់ដឹងខ្លួនដោយអឹមព្រៃពេកដែលគង់ថាឬក៏ថាមានព្រៀងដែលព្រៀងមកគឺជារត់បញ្ចោលងាប់គឺព្រៀងហ្នឹងសូមប្រាក់ទៅនឹងសិតអត់ទៅតាមទៅទីបំផុតខ្ញុំយកមជ្ឈបាយមួយឧទាហរណ៍ដ៏តូចមួយនេះប្រទេសដែលនៅជិតខាងយើងនឹងដែរក្នុងអាស៊ីហ្នឹងដែរដូចជាប្រទេសសេរីលង្កាយើងដឹងហើយថាសេរីលង្កាក៏មិនមែនជាអ្នកល្អជាងនេះដែរអ្នកក្រជាងយើងក្រដូចតែគ្នាហ្នឹងបើតែគាត់ថាមិនទៅជាងយើងទេគាត់ក្រដូចគ្នាតែគេត្រូវការចំនួនពីចិនព្រោះអាហ្នឹងមិននៅជិតចិនដែរជិតឥណ្ឌាជិតប៉ាគីស្ថាននៃឥណ្ឌាហ្នឹងវាមិនទៅចូលចិនចិនហ្នឹងមកអត់ត្រូវការមួយចិនព្រោះឥណ្ឌាជាតែជាថាបតីក្រុមការរបស់គេពុះវិធ្លាប់នៅក្នុងការទូតារបស់អង់គ្លេសអង់អីយើងដឹងហើយហើយអារឿងសេរីលង្កាតែចិនឲ្យលុយមកឥឡូវចិននិយាយវាដឹងថាតែឯងថងវាអត់រួចទេសមរួចទេតែវាជួយតែបានហ្នឯងចឹងកក់អាកប៉ាល់ផែកប៉ាល់មួយហ្នឹងតែឯងនឹងអាចទៅជាបោះអញហើយអាចយកឲ្យដែរអាចគ្រប់គ្រងព្រោះឯងអត់មានលុយសងអញតែយកគ្រប់គ្រងទៅវិធាននេះវាចំណេញបានតែវាយកផែហ្នឹងពួកហើយសម្រាប់ចេញចូលនាំបាល់តាអីដែលអបភពបរិភពឬនឹងគ្រឿងស្អីស្អីដែលវាត្រូវការនោះព្រោះអាហ្នឹងជាផ្លូវសូត្រមួយទៀតរបស់វាដែលវាគឺដើម្បីកាត់ហ្នឹងទៅវាយកជាកំពុងផែរបស់វាខ្មែរក៏ចឹងដែរសូមគិតឲ្យស្រួលបួលបងប្អូនខ្មែរទាំងអស់គ្នាបើសិនជាសម្ភពមកដែលយើងខ្ចីមកហ្នឹងតើយើងមានសមត្ថភាពទៅសងចិនរួចទេបើអត់សមត្ថភាពសងចិនរួចទេថ្ងៃក្រោយកំពុងតោងក៏យកទៅអរិយឡើងនឹងវាបញ្ជូន2លានអ្នកមកឲ្យនៅតែទីបាក់ផ្លេតហ្នឹងហើយ50000ហើយ53អ្នកហ្នឹង53អ្នកតកែធំធំមកធ្វើវិនិយោគតបបែបយើងដឹងហើយប្រហែលឆ្នាំមុននេះអឺនៅតាំងពីកប់ស្រូវដល់ជើងវាខ្សែក្បាត់ទៅពេញហ្នឹងវាធ្វើផ្លូវមួយហើយដែលមានស្អីលោកអីដែលអុកញ៉ាលីយំខ្មោចអីលំផាត់សម្បល់យកហ្នឹងវាធ្វើដីនេះសម្រាប់កោចិនហើយនិយាយថាតាំងពីកប់ត្រូវទៅពីចពូវត្តរហូតកាត់ទៅដល់អីម្ដងព្រៃភ្នៅឆ្លងទៅលេសាបទៅកាត់ព្រៃភ្នៅទៅដល់រកាកោងនោះដីរបស់ចិនទាំងអស់មានរានីទេវាធ្វើឲ្យទៅចិន90ផ្លែឆ្នាំនឹងធ្វើក្រុងចិនមួយចឹងថ្មីថ្មីនេះចិនវាត្រូវបញ្ជូនមនុស្សមក2000ហើយកាលពី3ខែមុននោះហ៊ុនសែនអនុញ្ញាតឲ្យចិនថាកុំឲ្យមានការពិបាកគឺថាមកវីសាម្ដង3ឆ្នាំត្រូវទៅ
rồi lớn bay đâu bay sáng mà ra trong đời ra từ ấy từ ở dưới đang ngay trong bay sáng muốn trình nơi từ đi nông quấn trong miền sáng thì bay nông nông quấn nhưng mẹ từ u từ an thế tại sao đang từ o cái ca là bỏ chân từ một bán như ta việc bao là nó bị o miền sáng ni miền ở đây nè từ một bờ bò thế việc một bờ bò là như thế thì thấy rất là đặc nó cầu ba đại thầy ra thì mình khó mô, nổ bò, ôi bán tay đá, nó đất thay. Ừ, lì là bay nâu nà ra, cà thì nâu chẳng là dục lần chẳng ta ọt đi gặp tôi nè. Người ta mở đó chẳng là bó hơi, chẳng hứt hơi cầm đất mụt bọc, sọc cây nó bên nơi của phong tông thì chẳng ấy. Sọc cây ta là bay chi tông hay là cà thì nâu ấy chứ nóng lắm. Tao cầm mang trong flop để chút tôi khơi nâu phân đây. Thì chẳng là bánh cà thì nâu pro quyết. Ôi chân nó bị thay ca đang nhìn lăng ơi. À mà nước mà chạy miên nó một bàn trong miên chút. Tính nó một chút áp đăng ấy đấy chứ không lọt luôn. Chúng tôi à chân không mà đi phê căng nên nó sọc mai trớn lắm. Chút sang bị lên cái bà lâu của chân chê bị xoay xong bà đuôi chê. Bỏ áo nóng nó. Ôi bà lo hỏi gì lặng ta. À nóng gọi kia bị áp miên nó vô ấy chứ. Bà chạy đi vô tao đọc chút. Bà tao sọc bà bỏ cái gì của những cái việc mình đi. Bà lấy nó cái phố sau lại chân sọc vì ở bầu cứu trong vườn à vườn nước trong trong à lấy nước vườn mình dạng trong phong co là hơi dây ở cao thế này thân gần dây mà cao không dây dài vườn thì vườn nó đâu phải trong mai cho à lấy nước mi là mưa một chút trong chút thì một như thế này à lấy hơi để ấy à chấn con mình biết chấn tê căng mà là hỏi trong bọc câu thì chà mà à lấy chưa cái này mình thèm thế ơi để lúc mình ta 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 như mình nọc lại thế mình thực khâm thế con ta mình sẽ ấp thực khâm thế mai dưới bà sân diễn biến chỉ vẫn nở ruột đôi lục đấy trong đây lục tam thì vẫn đây lục hai bàn tròn đây nè ba đây để bọc cát kia sơn lan chiên được này ha ảnh đất non miền tập phun dương mai thanh tập thứ tập băng cái cuộc tập tranh trong mai từ ấy đấy là dục vẫn đây giá nước dưới con đang miên cầm nứt miên được bò lọ bò mình là bò mình là o tiếp xong cùng quạt sau bò là o dò tấu thì cầu hỏi mai dương ai chỉ ruột ruột kia man dương công thực không đôi trẻ đây là thành viên được lo quạt thôi nhưng đây mới để là la bùi đó toàn nhà nâng mô sạch an na luôn như câu như nhà miên mà nhà đất non như ban đằng hơi cứ ở khmer dưới đôi lúc miền bắc xa chẳng là khmer dưới cùng với tôi khmer bị giam đó la và trên khmer dưới ở phía đi cầm bột ở na chắc cầm ở phía nó tao như tập văn man thì na đó la khmer đó như thân được đằng tại khmer được long chuẩn được bát cùng bát là vì ớt đăng tê chạc ra mệt ra chỉ ớt ớt dư ớt ớt dư ớt ớt dư chỉ ớt ớt đăng tê ớt dư chứ đã đăng tê khoai này hà chiếc này chèm lắm vì mặt đời chết như ca sọc cái có chỉ ca chui chết mùi chỉ ngươi chui chết bay ta tốt là lúc hạt thì da đi lúc ốc là hết lúc đa chết tâm mất hả lúc ấy còn ba mình thưa nó sọc vai đó thì trông đó à nâng hơi càng gì nâng thưa ớt sọc nâng rết tờ rồi dây cháu người ta rồi đi ớt đăng luôn khmer đâu là miền chúa khmer chăng chúa cam tiê chăng và tại cột cột đố trong tòa bàn phương ca thì che kia thì mùi luôn và non hai vì môn ca bắt đầu trong ca trong từ khi cột khmer đó thì chọc bạc hỏi tăng thì chắc thật là buôn cao phí trong miền thì xa châu từ đó cột khmer là hốt mà đó cột khmer thì chân châu rồi ở đây tập ra mà tích được khuyên tới đây ở đây chẳng nói chúng ta rồi là khai rồi là mẹ thì khai chứ vì dù dù tâm mà đó mà xam tin bảy non cho tới tôi lo đâm từ ô sát thanh ca từ ô đi tha đi bờ phốt vài dương anh ta cốt vài dương vừa thấm na bờ bồi nếu tha thứ đâu nhiều đó thì lên trong chơi nơi trong nhiều tổ ốc hiện từ đi trong nhiều viên trong từ đi trong nhiều buôn pram ra muốn nơi không từ cắt ô trong cắt bọt nhộn ấy là trong chơi vuốt muối trong chơi nhiều muối ở trong từ chua giờ chua đâu à la on thì tại phụ biết sao từ chơi phải lắng ngắt phụ à à cứ dùn đâu cần đắng với chế phản ăn bát bát của vị cha cha thích chế phản ăn à chế phản ăn cứ như bị dùn hồi biến thứ bế được khung trong được cắt thì được à à biến cứ cầu vị ti đâu dùn được sốc mai được chân đây rồi thả bà mai sọc cái thì phật sa bảo như sắt thì dùn đó có ốm bát trong dễ chế ở đây là đại tiết là dùn đặt tập cần buồn nó rướng dùn bảy bảy đại dùn nó bị dùn chế mai xong là chi dùn tiết mình tại nhà bắt cục rồi ôi à dù chúng đoàn muốn nó chết bay của chết đấy tại thứ mấy cái nâng khai bình đoàn dưới mà tôi lô được trong bệnh nhân và dù anh đại ba đứng trong trong khai của đại mà ông khuất là lấy dương thì dây lấy sông thì dây làm lọc xài mà sông ôi thì dây thật thơ bách dương thơ ca thứ mình cá và dương đăng sắp ngày lùm hối dương
chân bị căng màu thiệt lấy chân bị căng màu thiệt lấy ta thua giang mắt đọc sai thamai dư thua bàn tế cứ cử mũi khởi dương cả áo đáy non phía dung tầm rõ mấy chân dùng điếp mà mình chẳng cứ cử mũi khởi tục chấp tầm lắng sao bàn bàn hay giang mắt ở lấy anh hai bàn thà chân bà thà không tự khấm từ lưu thà tôi là đặt nôm và nhẹ bay dư tùm lốt là tầm ra tầm đặt nôm nắn bàn mô là o là khi cơ can xong ở khmai liên thôi chấp thì cái nâng tớ rồi thì cái nâng tớ vừa mê đặc ngon khuôn anh và thân thứ nọ mê đặc ngon được có nghĩa thứ khuôn anh bán cho ta dưỡng ai cái lưu bằng ra ai cái lưu bằng ra bà nói phí à rồi bó khốc rốt rồi bó đặc phạm gì cho ta dư bà cao đi chẳng bán trong sông sông trên gì thì ta lên như chú mùi lưu ta bờ à nè cái lắc na à cái lắc na thì ta không kia ra để biên cái lắc ปฏิจจนมีนะได้แลรู้ทั้งครบสบแม้บกาเตสบแม้ที่มีวัฒนีนูปฏิกันปฏิยาดอกสอดนี้ที่ใครยิงปฏิยิงออดมีสอดปฏิยิงเฮ้ยโรปฏิยิงจะปฏิบุคคลคือแต่บุคคลแต่จะโบกตัวบอลสอบใครนุ่งที่ทาชื่อเรื่องนั้นแต่แม่ชื่อเรื่องนี้ชื่อใบลกใบลอยจะหลอกลายตาหลอกแล้วที่เซนาอยู่ระบบคอมมิวนิสต์อยู่ฮานอยนั่งแข่งกับนักเตะมาล้อบอลโอน chúng ta chúng chưa thấy như đọc lại ban ôi giờ sốt xua kia dướng kia mai đọc như dướng kia mi đọc như vì việt nam một mi ấy chơi tiếp cả mi chơi nó ngay đây tôi dùng ban nghe từ xa xa đời xa mi chơi nó ngay ba bữa tiên dương là phần bà này à lấy mà đau xong ngay mình phần bà đấy chúng ta phần mi đấy của bạn này và lo cái chết nhưng chưa là không bao bao ôn được học như rồi mà chưa bài mũi chúng ta phơi mi đọc gì phơi mi đọc như đang bấy gì ngươi lắng đồng bay giấy ăn miếng rồi xong ta thế hiểu miếng gặp lư đồng bay ban nhà đi chào ban hôn chào chào ăn đi trong xong ao trong ăn ra chui mới ra đi chỉ mà tê là bao bùa loạn mai thứ ở kia xong tàu má xong ăn ao miếng là đây nè ai nè loạn thảo ba tập ngày sau được mấy rồi ăn miếng cả lúc trong bắp mà thấy bay từ la mà quan mua đời cao từ mùi nhập hòm việc bao việc ra ăn ra kiếp từ lúc đang đây cả nồng và ra nồng về anh còn đang kiềm chăng khmer bờ sông tiền lúc rất là chui và thay thế khmer ai thì vô ai thì đào lướt bụi tại chúng ta chúng chưa đặt ngày nào bụi khmer vô đọc miền đâu đào xa ca sọc tài vòng đôi lục miền và xa xa sọc tài miền tây lăng nói cho mọi lục miền dù bao ăn cho bài thì ca sọc tài miền cầm lạc na trong ao cơn bạc và ao cơn là lấy dương ta cầm nát khmer dương lục ốc tài tăng lục không nhóm cầm nát ở chỗ bắc thái dương sắp ngay chữ khmer đừng vuốt rưỡi làm mày rưỡi của mũi khmer đừng khmer nè chấm nốt tới mũi ta chấp đâm bị chấm nốt nặng tới ban này gì cả hay bậc person ban lúc này gì thà riêng khmai này khmai anh thằng miên là phần anh cứ chọc phần mà anh thằng tim mũi tít tít ha tức đây khmai như mình bạch tế bị pro anh ta chết mình nói bạch tế anh thằng phía xa mặt hàng thiệt mà sôm mệt ta sôm vó cùng vó phía xa mặt hàng mỏ như vậy thiệt tít bay như vậy thiệt cái phong phim mà thấy bay là tập sâm vui nữa nên nóng có chấp tâm lực khmai tầm ao hời chọc thời anh nó còn do món gì tiết anh nó cùng món gì nó sắp tới chi từ xa mà hàng tiết xong bị phe luôn lô phong mà ăn lô xong bị phe luôn ai phong mà sắp ngày nó sắp tới cho sắp tới thì mà phải mùi hơi dương pra sắp tới bọt ta bọt quan sắp sai nó sắp tới này tức cái chết tức ở hơi thôi ấy cái đăng kiểm ta dương thôi chẳng mấy trả lời ta dương ai thôi ban tiết đôi khi chụp việc mà mình nhắn ta bởi sao là dương đừng chẳng hỏi dương thằng ông thế ông đã giúp được dạng mà chưa dương tục và thật mai khai mình đã được lục niệm sát trăm tới chỉ mà chắc luôn anh chỉ mê luôn anh nhưng tay mình dễ là thắng là anh thương mê là đau mê trong mùi mỏ là lục hàng lệch tiệt mà thôi à nói dương thôi cá thế lục hàng lệch liền về dương đau ở tờ hơi dương đau ở tờ hơi ở nơi cái tia bầm no dương tờ tiết phong lục lục sản lạp bốc bầm no nó xa thiệt là rất mai mà mình xa thiệt là rất xa thiệt là rất mai và cái tiêm mà nó sắp ngay nữa hay dương tự phân lục hoặc là trả lời dương luôn dương thôi cao rưu mình cao đưa cả mũi tên mình cao tế và mình cao tế là chùm xong phải chạy như chắc ba chân lộ ốc nà rệt trăm chiếc răm tí tí rồi chùm ba tí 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 chọc rưu mũi có Ukraine như bê à kim mê nộp thế Ukraine rưu nó bắn nâng thế mà anh nói như chắc ba chân nó cùng cùng dây vay chạy nhóm ở trong dây vay chạy xong mấy tái cùng do rương khmai lô co lô kho em mau bị phía rương khmer nâng dùn chân nâng chân là dương vị phía bà
xong cùng do lục co lục kho mà là dây hay do mà bằng hai trăm lục gia mình sập lục co lục kho nhưng ta xong miên tê sập thì mình dây từ lưng khăm ai lên khăm ai đi đâu một siêu bãi đọc sai sao mấy ở chân thì nâm chân tê căng hay đừng run Hà Nội bà thôi dám mấy ở đây nè ý lục ngược lãng sập à lục ốc là để rừng sập khăm ai nhưng bay liên nhẹ rồi buôn liên nhẹ lấy chuẩn đoán bay trăm bay hai đứng tích chiêm chân nó lục chân tê căng bà đừng run Hà Nội run Hà Nội lục lục đông cả bộ phát sát to số bay chầm non tim muối hà sấp buôn chầm muối phẳng ti pi sam sấp khai buôn sam sấp chật sấp phẳng ti bay khai pi chật sấp bầm buôn chân tây cảng nhưng khơi chấm hai ngót chân nó lục tổng lọp bàn là lơ xoay lục chơi như ta mưa sấp buôn tịch mưa ở sông khăm lục cha cái sông phi ni nam men to sông rừng chầm sấp khăn bà ta ta ní kia kia ăn thập bát muối gram chầm non chương thà còn là bách nâng chuột chay mẹ đặng nằm dưới nông cá đá xa từ cách Việt Nam. Tốt bây bà miền cả trò cha rư sân đề xét đọc sài bà nhà hà sân đề phiếp nâu sọc mái, bần màn rồi đòn tiết còn nâu tà rốt trọ chênh mình khơi nở đài lộ. Bà mẹ đặng nằm dưới, bàn riêp phán ca bình dìa bê rộ bà kê đầm bây thơ dạng ná, ai rộ bọp hình xâm rinh, nâu miền chư vít rộ hốt tò tâu, bà viết chư côn xào, đàn mẹ đặng nằm dưới, vô một rác nông vị thiên là cá đọc sái tùm nhẹ tùm nốn chứ mối giả rất là vinh. Nâng đa xa tư cách Việt Nam, ai rút chăng dâm biết này xa tư cách chăng dâm biết phâu tút bí bí phúc bạch chấm bạch tế. Mẹ nâng đâm Việt Nam hiên đi dê chăng của khlơn tăng vị bàn cảnh cặp sọc khám ai bình đáy. Nói chân nam bạp bạch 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 Việt Nam nâng đọc sái bạch hà ca ọt khliên ở bạch tế dún. Ở rìa dùn miền bài xì nâng xa tạ kết dùn, bà xa là hứng. Cảm ơn vị thí nì, mẹ đang nằm dùn ở chmô thà, cảm ơn vị thí đôi mời. Cảm ơn vị thí nì dùn bàn chấp anu vật tăng tạp bì khai thân nù mà phân bàm buôn rồi bài xa bà mùi màu, đào bình chốc cả trút bình nít. Bì ông ca rắt bình chốc tâm lai bạc đông bạc xa dưới rây nâng chông kreo bòm phót cư ca bạc ca giang của cực của kênh thà. Việt Nam nâng đọc con tốp trên vi bà tế Campuchia, nâu trong khai phẩm buôn sẵn năm mà phân phẩm buôn rối bài sắp phẩm buôn tiết. Tại dùn nâng ai dọn hên xâm rình, mình ăn đi nhạt ai nếu ai kết tế hông ca xa hạ phẩm chế chết chỗ tớ trút bên nít, cả đọc con tập dùn tế, ai tại phụ xa phô đồ miến. Đại mình dùn bị con lập bây dùn tổ thọt vô mọc xài nâng khô sná, ai thèm tiết không bị phúc bà chấm bà tế. Mẹ đặng nằm dùn chăm chìa mà hạt xa lạt nâng rộn viết cài prái tại xâm bọ kráu, tổ tam tùm nô nè dô bái bì phúc lộ mên. Là tập hồ nông phàn cả ní bàn màu chìa tí pinh chất đô dùn krong tục. Dùn bàn bọc ra đá prạ riêl đôi xa máy nẹ mà niêng mà nít chìa mùi cuộc án nằm khní đất ngon co thăm bệt xa tra vút đô dọc lùi khai ngh lại bì dùn. Cái bị sản phẩm bằng buồn rồi học sập bay, tớ đàm sản phẩm bằng buồn rồi chật sập. Dù mặc tình sở râu ơn cơ phô cơ trập khám ai dạng thao, hãy đặt nắm chanh tớ bò rơ tế grao vi hào, product ở Việt Nam. Dùn đã trập tài khoa ơn cơ xì, bài khai tờ chiên đẹp nằm ơn cơ chanh chấp lệch bay không bị phục lục, vẫn tập bị giá rất ảm rích, nâng thải lòng. Thái bàn xa lập bóng tệ tôn cho mùi hùn giải đầm bầy rộng xí phần này tế sử chó, đại bạc phâu bị bàn có ở tâm bà sát ổng cổ, tại Thái trọng khó chết đời dùn chúng tôi. Rồi hùn giải gần tài chế tốc cả tá electronic. Hùn giải is simply a viết robotic. Rồi bà dùn bà nọc. Tùm ninh, sắp xa rập bờ hô chô tàu Việt Nam của Cúc tiếng rụp bây ở bàn ơn rạ chiếc chế bị xếp rạ đồ lá, đòi ai bụi khmai lao dùn phía khuôn nâu bà tế thị bấy. Nam rụp bây ở bà thọ chô tàu sọ khmai lao dùn, ai tàu bọn phụ ôn côn trao mai âu kê nâu ai sọ khom nào. Khmai đô dục lùi riêl, bọ đòi dùn, đà miên tầm lái mà nâng cờ rà đà kà xaết. Thế nê kiếp nông bình khuyên xích, tục rụp bây ở bà thọ ơn rạ chiếc tế, tục xuất tà lùi riêl. Ở tệ phá rõ ná, inflation, dùn bàn cho giang của cốc vì bàm pi rôi phía rôi màu mà phây bàm phía rôi khả nông chân nằm ở phần bàm buôn rôi bàt sập bàm bấy thay thay đi.
ดำไล่ประดองเมียนหลุมหนึ่งสเตอร์เพียบแต่เพื่อเอาอีกสร้างงงึดเต้ารุ่นเลี้ยเต้าไอ้อาเกียจังหลายขนมกรงฮานอยบันการลาโดยสัตว์นี้มันเชื่อทาประเจี๊ยจวนเมียนตุ่มนกจัดเต้าเลอระทาบิบาลหายบังไว้ประสันซ้ำปีเทเนเกียเต้าขนมสำนองเนียเนียวิชุตุรตัวเครื่องจักรสายอัดมาเจ็บปนหนึ่งโกเรเมียนลวดเชียอาเจนไตรเต้าตามกัดจงเพลทนอลเนียเนีย ตามดำนั้นปีเนี่ยซาเปอร์เดเมียนประจำประเทศไอ้แล้วประเทศบรังก็จับเจ้าตงจมวยเวียดนามยางกิจสนัดหลังวิ่งหนึ่งบ้านบอชนาวเอายุนโจรวมขนงทาวิกาอันตรายชีตคางรูปไปยบัตโต IMF International Monetary Fund ดำไปสตาร์เศรษฐกิจเวียดนามสหรัฐอเมริกาบานขตุบจมวยเซ็งเซ็งตามระยะทาวิการูปไปยบัตโตอันตรายชีต IMF ธนาคารพิภพโลก World Bank หนึ่งธนาคารอาเซียนค้างอภิวัต Asian Development Bank ระหดเตลเตเวียดนามโปรมดอสไตร์ภายในนโยบายของการเปลี่ยนเปลี่ยนศกหมายรูดตาพิภพโลกเสรีเมื่อเคยระบายยุนหรือเต้น้องแผงการเล็บศกหมายแต่ปรากฏระบายโดยทางเลือกผู้ประจำประเทศเป็นหลงงเต้ของเรื่องนี้ตาได้สาพอลประยาวเกเลเวียดนามเวทมเจียงนุก เกประกาศเชียมินรวลชื่อกบาลหนึ่งขมายแต่ละไล่แต่ประกาศประจักษ์เนี่ยดันดาวมานานอยู่เลยตัวใบเชียเกดังถาเมดังนำยุนคล้อจรมอกปัวเฮงสำเร็จหุ่นสารบานก็ได้คือเธอเอาสมรักกาไว้ตามสายกันล่องเนี่ยบาปุนุเตหนึ่งเต้าบัดคล้วนมวยปุ้ยโดยการไหนแปนสวรรค์เชียโอติฮอเชียเหมือนขาน จำนวนปีปีรอยเต่าไม่รอยเก่าดอลลาร์ดาซาเพียบโซเวียตบันพดดอลเวียดนามเป็นกรุ๊ปกรอนเอาเก๊กก่อสร้างสตาร์ซาตะเกยรวยเลยท้ายปีเลอร์นิตีสอัสเทอร์เพียมโยบายนอร์ดมบอลรับขังการกับนายตุ่มรองซาตะเกยโซเวียตบันเพื่อเอายุนเมียนกาบารัมเลอจุมนวยอย่างสมบัติปีสหเพียบโซเวียตนี่ยุนเตรากายปลายนโยบายใต้สมโต ยุ่นเหม็นบ่บางเจ้าประเทศขมายสอนไล่โซเมตากลุ่มไซจุ่มพวกกลุ่มนิดตุ๊ดติแทะนิยมนี่ไอสราบตอนนึงกับนายนโยบายเนื้อรบขังการดับใบบรรทอยเนื้อสมเพียรซาตะเก็กนึงนโยบายดาประเทศของโลกกำปองแต่สังกัดเลือประเทศอยู่นุกไม่ดังนำยุ่นประเทศกายปลายแผ่นการนโยบายรบกีของเปรชับชับขามุนี้ตัวเจียเพลาตรังโปร่งแตงเพลาเวียก็ไม่ดังนำยุ่นยกมาปราถึงอ้อ ดังไปสร้อยสร้างประเทศขมายตาเมดังนำขมายกับใบเรือโยกเพลาหน้าหมอกอันวดจำลายเมียนแต่มวยกวดคือการรวบรวมขณีเจียทลุงมวยระเวียงกรมตุ่มนาขมายต่างบุญกรมตากาลรวบรวมนี่อาจเพื่อตกการหรือเตะบาดใบเจียเหมือนกาตาได้สากตาไว้คลาเพราะกรมนิมวยนิมวยเมียนวิบัติไตขนองในกาจัดเจในเมดังน้ำรุ่ยตาหาย มุ่ยกรมอายองหุ่นสั่นยวนช่วงกำบัดเน่าปีกลางขนองดิฉันเองมันอายสมรัยเอาไว้ตามจัดระบบรูดบานเต้บวกรวมในการโลบลวนอำนาจในบอนอีกของปีกรมขมายกระหอมเดาตายมันอายเจ้ากำหนดสำหรับขมายนึ่งดันดามรัดอำนาจมาวิ่งเพราะดำใบสร้อยสร้างเหนียวเวียดัดสัตย์ตายบาดได้ประละเชียมเรียกขมาย ใบกรมโลกเซินสานเราใบเขเนียเจียปีมันอายรูปรวมเขเนียกาตามแผ่นกาบ่มใบบ่มบ้ารบสมดัดดังใบกำอ้อยกรมนี้คลายเจียกรสนะดอลตรงเนียเปิลอนาคตบุญกรมสมดัดเสียนุก็เมียนกาใบบ้าไตขนมรันนริศหนึ่งมันเลี้ยงมันอีกหายมวยจีดกองทัพนิยมเสียนุคือไทยกันพตัวหรือไฮเจียเสียนุบานเจ้าคอสัญญาสมงัดเอาไว้มวย เจียประยอยดอลไทยเอ้ยให้เลื่อนนิตติสสมได้เสียนุขเมียนกายปลายนโยบายจักรบอตรงเตอร์เตซ่าสมได้เนตับเชียเยี่ยมปรากรุบดิเทียนกากระซาบโยกอำนาจมาเอาปิ้งได้รบอตรงมาลองดีดรอสไลสรังหมกมวดหนึ่งเอากระตะการรบอตรงเลยชีวิตเรียกไม้ใบเลียนเนี่ยกาดาวตรงบานหุ้นเขียจมวยบอนไม้กระหอบนู รัฐวอชิงตันนายปีบุญมีนาชนะมาบันบุญร้อยเก่าซับพินสิทา
Dương mà ông quý kích bị rương sọc mai dương, hãy có nức anh đi cha bà. Bố thập thông thêm khăn khá, ai lâu cầm bông ta bởi chôm nâng cửa, cách trâu rốt rồi liên bạch tụi mình. Ta dương nâng rồi liên bạch đôi chùm ba, đôi bà tê sẽ tràn tiết nâu tam thuyết nền nền đà rinh tê. Tôi chức nông sát tập vật đi mà phây, thầm mấy nè, đã tớ ta nâng tình lòng của tớ ní. Có miền bà tê mùi chùm nguồn thông. Đại rồi lý bà tớ đôi dìa Việt Nam kháng thấp bồn. Bà tớ hỏi. Rồi Việt Nam Hà Nội nâng vế lệp tớ. Tí bê. Rồi chân vế sẽ bàm dốt. À là mong hàng ca. Rồi tớ. À là mong hàng lệch sốp bình chôl tớ. Chế cố Slovaki. Rồi tớ búc chế bì. Phải chế xa thiên ra rạch trái. Hai nâng. Rồi tớ Slovaki. Rồi ai Yugoslavi có trâu một bài chanh dịp vào mùi bà tế thật viết cứ Slovenia, Croatia, Bosnia, Serbia, Macedonia nâng Montenegro, Montenegro. Bà tế đã rô lê bắt tâu mùi tiết cứ chạc cơ phục Ottoman đã thuộc tài khăn khá mình có bị Grek rawat maharaj alat sang tu, kau tapi satu waktu dah bermuat terap kerop dan dap le protenia ni, rapi marok, total chung semat pers, neng pisudang nakang tebong, total prote hungry nakang cengi nawa, tak kerasin krim lalu tipi, cak kepop Ottoman, kau terpuh cai yo ah bah. เราสั่งทำตายประเทศเตียกีนั่นรัฐบาลพอนั่นบัตรนาโนเมียนเตียกีว่าประเทศมือเตี้ยได้บัตรชั่วแต่หายคือสหพิษสวีตและฉะนั้นประสูติการปฏิเสธสมัยไม่หนึ่งรุ่นเรียบบัตรบานดาริเต้จำไรคือบานตามเป็ดตึกใดในประเทศเนียนีได้เรียบร้อยมาขังเลิฟบุ๋มบานบัตรนาลายซึ่งต้นเล็บบางบัวพนม เอออันนึงนั่นแหละได้แต่อัตสัญญาณในประเทศจ้าเวรรถบัตรหายเจ้ากรรมไปเชื่อเยอะบัตรกลายรุ่งกระดาวมาเนื้อมวยกระเวงเวงนี้ได้ก็โดยเวียขมิ้นวิชุกไม่พบโลกยิ่งจะเนี่ยลูกบานเรียบรับจุ่มเรียบไอ้ดังอ๋อแต่หายเมียนโลกทักปิยา โลกอุกนเรศโลกบองเชียดหองซาไอหนึ่งสุเพอเซ็งเซ็งแต่ก่อนเยอะมันเลิกโยมอ่านจุนโลนเนียสดับกัมพูชีอาจจะทรัพย์เชียจักรภพขมายเราทมเทงสมัยองโกบรรรุนโตสืบบัตรปีแผ่นตีปีพบโลกบาสันเชียอาบรังบราวเจ้าอัปละเวมันเมาโยกเจิงเทะอันเละลวงเลงแต่นู มาเลยกัมพูชีก็คลายแต่จีอาจดิดโดยโมนโดยจำปาว่าตั้งแต่ปีศตวรรษที่ดับประมุ่นมาแต่ให้มาสำนักได้ดับบานบรังมาโยกสรกยืนเจนพอดปีกระยำครุฑหรือว่าเสียมหนึ่งจึงโกมกระเปิดหรือว่ายุนแต่ยังบันดอต่างหากเป็นผัวบ้านก็แต่ประมาณมาร้อยชั่งปะเนาะ ปีชนะมาเป็นรบไปร้อยหกสิบใบดาวมาเป็นรบบนร้อยเจ็ดสิบเพลิงนรกก็ชาบแช่หรือไตตึกไตใดขมายไปดองตีดหรือนี่เมียนกรุบกรุฮาซันมาเมียนแตงสุนเกรียมเชียนเปียนเชียมดาบพอดมไรเมียนแตงเวลปีเคียดปลายปุซ่าแตงสุนเกรียมเชียนเปียนมาดองตีดระวับปูอากันโต๊ะ เตียงกับปลาขมายเอาสำหรับขมายน้องรบบเฮงสมรินหุนซานโรฮดอสอบไงนี่ตากัมพูชีหนึ่งเรือเลยเด้สูนอแม่คำท้าตัวเชียสตรอขมายเมียนแต่งยวนแต่งเจนกัมพูชีหนึ่งมินเรือเลยไปกระว่ากัมกระท่านจะเลยเจ้าแต่สิ่งใดตกปลุยก็หนึ่งทนโง่ครั้งนะ เพราะถ้ากู้สตรอระบบกัมพูชีเวียนเปิลเล็บกัมพูชียูขังเป๊ก
ស្រ្តីដែលបានប្រើពួកខ្មែរក្រហមឲ្យបំបាក់ខ្មែរស្ទើររលាជាតិសាបសូន្យទៅនោះចាប់ពីឆ្នាំ1900រហូតមកដល់សពថ្ងៃយួននឹងចិនអាចបង្កាត់កូនខ្មែរបានច្រើនណាស់បាទពី1900រហូតដល់ពី1918មាន39ឆ្នាំដូច្នេះបើទាហានយួនវាចូលមកបង្កាត់ កូននឹងស្រីមេម៉ាយខ្មែរឬក៏ក្រមុំខ្មែរពេលនោះពួកវាក៏នឹងបានកូនអាយុ30ប្លាយអស់ហើយលើពីនេះទៅទៀតក៏មានពួកក្មេងកំព្រាដែលខ្មែរក្រហមប៉ុលពតបានទុកចោលនៅភ្នំពេញពេលដែលពួកវារត់ផាខញ៉ាំទៅកាន់ព្រំដែនខាងលិចពីមុខកងទ័ពយួនស្រៀនពៀនុងយ៉ាងណាក៏ដោយខណៈដែលពួកវាប្រមនុស្សខ្មែរ ដែលវាបានបង្កើតផងនឹងយកទៅចិញ្ចឹមអប់រំលៀងខួរក្បាលនោះផងវាក៏បញ្ចូលនិគមជនរបស់ពួកវាចូលមកកាន់តែនៅយូរកាន់តែច្រើនគ្រួបាទក្នុងអំឡុងពេល70ឆ្នាំនេះយួនបានចូលមកនៅស្រុកខ្មែររាប់មិនអស់ ដែលសារវាបានបន្តពួកមនុស្សចង្រៃដូចជាហេងសំរិនជាស៊ីមហ៊ុនសែនសខេងឡាហើយនៅជាកញ្ចះបាទជើងរបស់ពួកវាសម្រាប់បង្ហាញមុខឲ្យអន្តរជាតិគេសប្បាយចិត្តថាគេធ្វើទំនាក់ទំនងគ្រប់វិស័យជាមួយខ្មែរមិនមែនជាមួយពួកអាយួនស្លៀនពៀនហូឡើយ แม่ผู้อาคมายได้จิตกายกันเจียยวนตรงนี้คือจิตกรุษณะครั้งน่าสำหรับขมายยืงว่ะดิฉันเองบ่มีโอกาสอาจฝึกตัวบ้านมีเพลินน่าอาจรุมเลี้ยผู้เวียบ้านก็กู้แต่ประหยัดฝึกว่ะบังกระบาลเวียบ้านก็บังเติมนะกลับเวียบ้านก็ลุยกลับเติมขมายกู้แต่ฝึกจังคลาย ไอ้เมียนเนี่ยคลานนี่กีธาบอกขยมสไลด์ประกาศสไลด์ไม่มีตัวกลับเอาเกี่ยมเมอร์ไม่มีตัวบังก็เอาผัวเวียเอาเกี่ยมเมอร์บาบันสไลด์ปราบเต้เมียนนาตัวดังมันจะบังเต้เรื่องจังจังนาเราคือเจ็ดเฟอร์ได้มันบังมาจุ่มรุ่งเอาขยมตัวเฟอร์สไอ้กลับมันกลับหรือก็บังเนี่ยบังเต้สกูเต้อันนี้กีธานี่เย่ดับใบตานี่เย่เพราะตัวในที่นี่เย่ดับใบนี่เย่คือขยม นะเนี่ยตัวเตยเมียนตัวเนี่ยที่จะเนี่ยสตาร์บ่ายังเธอตามแต่ยังมีเย่ปรับเต๋อเรื่องก็จบได้บ้านเมียนเนี่ยคลาคิธาเมียนจำบัตรดาบรรดาซาไอ้ผู้เวียเถอะเพราะอำเภออักกระหรือว่าผู้เวียนั่งจะเนี่ยพลันเตียโตหรือผู้เวียบ่าเปรียบด้วยเจียมมนุษย์ได้กำปองแต่ดาโจแล้วน้องกุ้มมันหลา จะไม่ยืงแต่ดาบรรดาซาปูเวทเวอร์ไว้กาบาอำเภอบ้าหรือว่าปูเวียกำปองแต่ประดันเตียโตเวียแต่หายนุ่งยังน่ากระดาวบากำจัดบาบ่มปัดปูเวียบานยืงกูแต่เฟอร์เรื่องนี้เพราะเวอัดบาปไอเต้บ่าเมียนประกุนไม่จ้ามวยอ่องสำหรับเมียนเทระดิกาธาสำหรับอำเภออักกระ ก็โดยเจียมนุษย์บาปได้มันบาปเองอารมณ์นี้กิติเมตรัยขมายเยอะเป็นนี่แบบบาสามกีเทคซีออยมันเงี้ยหนึ่งโอเตียงเอาเมาเมียนจัดกุมนิดสามกีคเนียบานโอเตยเยอะมันลือโลกปรุมสนราบานพยายามครั้งนะของกาบสับสาย กับการรุมลึกระวโลกจมพวกขมายเอาขมายเก้าหลังรูปรวมเคลียร์หลังโดยจองกรองเคลียร์จะกรมประมุยขนองเนตามภูมิตามคุมตู้แจงประเตไปยาคือเตาปราเปลยูดำใบเอายืงไอโคสนาปรับบองพลขมายอัมพีวิธีกาเปียคลุนหรือก็จุนดำนั่งดำเมียนสาระสำคัญเราบองพลขมายตู้แจงประเตนู สำนักละอ๋อได้สมัยนี้ยังเมียนประพันธ์ Facebook หนึ่ง YouTube ให้ไทม์แต่งเมียนวิทยุขมายวิภพโลกยังมือเทียดว่า
ดำนังคละหรือตอดอลตรีเจียรบอนเนี่ยสลบไอ้พวกกัดก็ปราบคเนียตอตอตัดเตียนยังตรวจปราบเปลยูครั้งนะดำใบลูกใดตอดอลประเจี๊ยบปรัดขมายในครองประเทศรบประเจี๊ยบปรัดขมายลูกเชื้อแต่เนี่ยในโลกสลังเป็นเจ็ดที่ห่อลูกซ้ำรังสีได้ลูกรับ บ้านนั่นเลยชาในโยบายอันตรายเชียชาในโยบายขมายเมาหนึ่งอยู่ชนะไม้บ้านมาเพย์ปลายชนะได้ใช่ไหมเปรียบตัวหนึ่งโลกธรรมกสุนราบ่อยเยิ้มสำราศีสีดายเอ้ยเราปีเมียนประเจี๊ยประเยียเพียบเฮ้ยบ้านตัวตัวกาชื่อตุกเจ็ดปีประเจี๊ยบรอดหนูเฮ้ย โลกสามราศีเราเมียนบันดาลพอดเมียนจราณนะจราณเปียเป็นประเทศตีดว่าไม่ยิ่งเมียนติดในอวัยมียางจองจุมรุ่งอ้อยบองปูนขมายเยิ้งต่อสู้อติฮอดโดยเยี่ยอัมเปียวเนียวอัดเฟอร์เปฮิกาเมินติ้งผลิตภัณฑ์ระบายยุนถ่ายจังเดียวโลกสามราศีโลกเมียนรัตเพียบอัดปิ่งเงี้ยสมาร์ดได้ ขมาเอาจูรวมประกอบดาวประสิทธิเพียบชาญเจียงโลวิสวะก็มิตรวักย่อมฉายนะแต่ยังมันดังทาโลกซ้ำรังสีเปรนี่โลกเมียนกลุ่มนิดอย่างนาแต่ขนมเจ็ดอรวรโลกจุมโฮจุมพัวประเทศเจียดนุ้งเวียอย่างน่าเมนเตนนุ่งคือยังมันดังถ้าตาเกเมียนบรรทัดในโยบายหนึ่งแผ่นกาเราปีกราวกาต่อสู้นี้อย่างน่าขลาดได้ ยังอดดังเตว่าแต่การนั้นยังมันดังยังก็มันจะเจกได้เอาคิดเท่าเต้ายังก็มันจะทายเต้นะหรือหนึ่งเรื่องในจังในเยธาบาเซนเจียมเนี่ยเราเต้ยเตี้ยโดยเจียโลกพรมสนราโดยเจียกรมนาครมในเซนเตียกับปะหรือก็ซีดับเบิลเอหรือก็ไซนัสตอกบารังมาจะพูดน้องคิดจังเท่า เพื่อเต้าเวียขมิ้นประสิทธิเพียบแบบประกอบหน้าเมียนเก็บปรับชมตาบองโอนขมายเราสกขมายสักไงหนึ่งกำปองตะกรบปุลมุกอ่อตาเฮยตากำมันดังจะเทวอย่างหน้าอ๋อโลกเคยเพียบอายุจะทวารบ่ปวดขวางเคยเพียบบัดจีดบ่ปวดเวียเคย เพียบปุกอรุณลุยกรุซานิยมรักกาสาหาวโคเข้ารบผู้เวียหนึ่งกรมป่าผู้เวียที่เคยเราละทั้งไงหนึ่งใช่ไหมเกจังแต่ไม่ยากนี่คือโดพระผู้เวียเจงเต้านายพดพดเต้าแต่เกมันดังเจียตุปึงบานเนี่ยน้ามาช่วยดักนำเพล้าของกาทั่วไอเมียนกาพระประโดนี่ คลาสก็ตัวเชื่อกรมเบาเหม็นเฉาแต่ผู้กายนี่เย่แต่เขมรตุกจัดสมอตรังหรือสไนฮาจีเต้เต้คิดแต่ประยายเตอร์ครูนเกเปรียบเทียบบองโอนขมายเตอร์หนึ่งสัตสระเมาบ้าเมียนกีปรับชมจังสัตสระเมาดาลอดเมียนเมกาวรถเอเปเซกตะซากปีหนึ่งสระตัวเล็กสระตัวกา มันต้องตื้อดำบอลเขียนโกดาวปิดประกาศจะมองนั่งกับสไวน์โรแต่เฟนสกอร์กีตาขมายโดยสมอยขมาวสไวน์โรกรับสกอร์ดอกบอริสต์แต่นรกมันตันจูบนรกมันตันจูบบ่าโซนยูเรียธาตามตุ่มเนยระบาดตาปุดเหม็นเต้นมันเหม็นปุดตุ่มเนยได้คือตุ่มเนยตาปุดบ่าตาปุดนั่งกัดประกายเรื่องโตเตี้ยก็จะห้าว แม้ตามตัวนี้แต่พุทธขมายกำปองตะรวงจำสไดซอสไดโต้หรือสไดโต้สไดซอสไดอะไรนึกว่าดาวกรุบกรองนกบัยตาบรอนนี่เนยนาหรือสไดหรือบรอนนึกเนยนาบายงตามตุ่มเนี่ยหรือบ่ลูบองจอนนี่เนาโลเวลรันมาซาชูเซต อาควางเวตเตอร์อ่อนเละในชนำปีปันดับผมใบคือชนำจอนี่เวกอางคลังหน้าป่ะทาเวียจะเนี่ยเมียนบน
ในนาบันไอเวงวับไตเฮาบรรดาสานุก็หนึ่งลองตกส่วนวิ่งคือเวจังนี่เย่เป็นเช็ดเป็นเชียงดะโลกเทียนเซียนเป็นสายในคณะกรรมการผุ่มดานกัมพูชีนเราสกบรังแต่โลกเตอร์ตายหนึ่งตัวอันนี้จะกรรมเติมไม่แต่เวียพลิกกิตตาโลกเซียนเป็นสายโลกจานาโลกอายุ80ปลายตาย ดูชนะเรื่องการจ่าชูสลับหนึ่งเวจะเรื่องธรรมดาเฉพาะบางคนขมายในขนมประเทศสมบางคนบรรทออชีวิตประกอบได้สกปรกเพียบหล่อหนึ่งสวัสดิ์เพียบโครงการเงี้ยเราประหยัดเรื่องอ่อนนึงบ่าดังไปรวบรวมคณิตฝึกการต่อสู้ประเมียนแต่ตามระยะการต่อสู้มวยปนอเติบยังอาจ ดูพลาสถานการณ์กระสับไงนี่บ้านการต่อสู้นี่มันเมนบานสกเดย์ธาตัดเฟอร์จมบังเรียงจลจมวยหนึ่งปัวยูนปัวเจนปัวกันเจฮเวไอหนุ่งได้ป่ะต่อสู้คือต่อสู้ตามระเบียบนาดัดเมดดัดน้อมเกณฑ์หนึ่งนายน้อมเอาเฟอร์อาหึงซ่าหรือก็ตามวิธีนาเซมเซย์มาขยำก็มันดังนะเพราะขยำมันเมนเมดดัดน้อม อันนี้โลกไทยปียาโลกว่าพญาบรรโตแบบแชร์ในปอดเมียนตันหายกาปีปลกก็ในประเทศกุเรมาเอาเมื่อคือคลิปวิดีโอมุ้ยบางฮันปีสเรยุนกรรมการนี้ไอ้เนี่ยจะเนี่ยอังกฤษจะหุ้ยตะขนงครูดบางกี้แบบบังตามมาจุลเนี่ยชอลเนาะ ดังใบบรรทายตมวนพ้องนึ่งเรศสาเพียบสระระบอบบังเกียนุพองอาจดัดนำขีปลากระบาโรบินเน่บังชอลดำเนินมาจุลจัดน้ำบังจะห้วยจะห้วยตะกินเลียมาเนี่ยจะห้วยน้ำโจลตะหนึ่งกระบาลตะหนึ่งครูนบังเกียบ่ะสยุนมาเนี่ยมันปรับเนี่ยถอดรูปน้องทาบานเจียเวทเวยจังเพราะ กรมพุนตะไตเตียดกอกถ้วยจังได้คือบรรทายตุ่มงอนอ้อยบางเกียร์ทำไมโยจนเองการอายุตะทลังต้องเป็นทวนเดียงธรรมดาหายพยายามเทียดจะพิเศษคือเรศสาเพียบสระระบาบางเกียร์จะหุยซอซอขับขับนุ่งถ้วยปีจีดขับเทิลอีฮาวทาเจลาตินโบกหนึ่งสารเทียดไอเอ็มกลูโคสให้หนึ่งน้ำมายางชัว เซมเซมันดังปลายทำไมได้เซมเซกานาเลี้ยวทอดตรงใบยางนี่ตกนองตึกจะบอลนองตึกก็คลายตะเจี๊ยจะหุยขับขับกิโยกมาจุลดาตอบจับตะนึงตะโยกชอลบังจะหุยนั่งโจลตกนองครูดมังเกียการนี้เจียเรื่องกรสนาครั้งหน้าใบยก บางเนี่ยดาบานพญาคลิปนี่ปีโกเรมาวเมียนพิจักอัตบัตมวยพองจำสมอนุญาตอ่านแต่เจ้ายุทธเสถาประเจี๊ยบปวดกูเมลกูดังกูยลหายก็กูแต่เมียนวิธีในการผ่องได้จำพวกอายุชีวิตคุณไอ้ถ้าเรื่องโปรเตจีตเจ้าหรือบ้านนายนำหรือบ้าประเดาเอาใจ ชื่อชาลเจสรลังเจสโจรูมเจ้าเรื่องสลับรัวเรื่องซีจบประจำทั้งไงนี่ไฮเดเวย์บ้านเจเนียรุมโลงไฮเมนควอลเมียนแต่กิดได้เมียนดาวกิดได้เต้ท่าไฮเดเวย์ขนมสมาชิกขนมครัวซานิมุยนิมุยตายแต่เมียนสมาชิกชื่อบรรดาเวนเนี่ยจนกาลชื่อปิ้งมาเพื่อ ได้สาหัสไว้สู่คนไอเต้หรือมวยมันดาลกิดดาลเรื่องจุ่มงือจานเต้ถ้าได้สาเมียนเจียดสาหมวยนั่นจะพูมพ่อระบองคะแนนอย่างเยิ้งน้องเก็บเชียยิ้มสำหรับเยิ้งอย่างสำงำบ่มพดอย่างประเจาะบ่มพดรกมุกมัดเคตกรมันเคยเต้คือตามระยะตุ่มนิ้งประปราศีจบประจำไงบรรลัยไตรสัจกรบมุกสารเปอร์แต่งอ้อ สัตย์ใจระบายยุนหายเมียนสเพียบกรดหน้าบ่มพดเมียนเจียดกีมีจะดามซาละวองชบบรรโต
เมดังนำเตี๋ยเต้ากูเรียนเฟอร์สังเครียมตระเจ้าจมวันหนึ่งยวนมาดองเราเยิ้งมันใบปลาวุฒนุติกระนั้นแต่เยิ้งชอบติ่งชอบปลาตุ่มหนึ่งนะแต่จีรบอยยวนเตี๋ยเต้าย้ำคิดซับซับเต้าเยิ้งอาจเฟอร์บานตาลุยเยิ้งซิดเยิ้งเยิ้งเตาสลายอายุชีวิตครัวสายเยิ้ง จับดาวปีกรัวสาขยำหนึ่งจูรวมจะกรัวสาเนี่ยต้องออกเหนียบใบเยื่อฝึกบ้านปิดจะจูกใจให้ชอบพระรบยุนย่อมสัญญาให้ท่าจับปีเป็นนิเต้ย่อมหนึ่งชอบพักกาแฟยุนแบบขยำดังท่าจียุนจินเนลล้วแบบขยำเนาแต่ติ้งพักเยี่ยมย่อมสัญญาท้าหนึ่งกัดดาดแบบขยำบ้าเจ้าแต่มาดองสัญญาเฝ้าอ้อยบ้านเจริญบ้าเหม็นซีพัก เหม็นซีให้ก็เหม็นงวดได้ซาแต่อัดบานซีพักรบอยู่นู่ได้ว่าเนี่ยได้จะเซนั่งมันปรับชโมเทกับปรับท่าเจี๊ยบปอดมีนเจี๊ยบปอดมีนตันหายกาปีปอลกอนในประเทศกุเรอากุนขโมยได้จะเซมาบางเช้าก็โยนจังได้บางกูจะชอบเต้า เรื่องยวนหนึ่งยำอัดแต่โจลหางเฝอหางฟุยเทสับไงยวนอ่ะมันเร่งตั้งไอ้ถึงจะยวนละอ้อกับดังเต้นนะปัญหายวนเราแต่จะยวนยังมันท้ายแต่ปัญตาขยำมันช่วยให้เรานั่นคือชอบไปอารมณ์นี้จะตีมันไตรยวนหนึ่งเจนกิตตะเรื่องจำเนง เกมินควอลเตธาเนี่ยบริโภคหนึ่งชื่อสลับอย่างนาสมเอาแต่ปุ่เกเมียนบานเปียธาเมตตาตราประในเปียธาสัจจรัตยุทธทวสอาสอมเขมียนเอาขนมวัจนานุกรมระบบปุ่เจียดซะดาวเยิงสกลต่างปีนิหนุเตคือเจนหนึ่งยุนประกอบหน้าเมียนเจนละอยุนละอเด็กเขมียนปุ่ดดาวเหมือนกิตตบีจำเนงเมียนเมียนโดยมนุษย์ตูเตอร์ได้ แต่เพียจราอันปูอ่อนนี้กลุ่มรั่วบ่าปูเวียอัตมานิยมจะตีบ่มพดเวียสรังครูนปูเวียคลังนะแต่เวียมันได้ควอลธาโกนระบอลโลกเนี่ยเนียงประปนโลกเนี่ยเนียงเอาปกมาได้โลกเนี่ยเนียงหนึ่งชื่อจับกับการถึงมือสวดถึงมือทรามถึงมือหัวมัดถึงมือแบดดงไอ้นุ้ยจังวับจังปากกัดสลับไตเฮาอย่างนั้นก็เวียอัดอาเปิดได้ สมเอาแต่ปู่เวียนลวกระบอบเมียนบานบานโอ้อาจังไรได้เจอกันเจ้าปู่อามนุษย์ไพร์มนุษย์นรกตรงอันนี้ก็เท่าเทียบคู่หนึ่งปีปอร์เนียนอกปีไอจังไห้บานเจียไอขยำต่อเฮาอาควางดาวิกได้กระรบรับอ่านใส่หนึ่งขยำเฟอร์เวมันบ้านอาจังไรหนึ่งมันเจมรายเวนึงก็บ่เฮ้ย ยำเวมันเท่าเราจะเจมรายเวเต้แต่สมเจครวนเวียนึงกระนั้นแต่อมเปอร์เท่าเตียบแต่เวียบานเฟอร์ตะเลยเนี่ยใส่ซ้ำสุขาแต่ตรัมมันบานหยกใส่เชิงเจ้าตะเลยรูทอดรบเวียนงก็กรุบกรวนสำหรับเอาเยิ้งนำเขียดดะบรรดาซา ก็กรุบกรอนเอาเยื่อนำเขียเจ้าสบายเชิงดะตันดาลใบกบาลเวียกมดะรูปเวียดะกบาลเวียมาดองไอ้บาสัญญาไอ้เฟอร์วันดะกรับใบมากรับเตวามาปังเตวสกมาเมียนตากรับใบแต่ตอนนี้คือเจียกมนาบุยบอดรบโลกนากรมดังเดชสอไปโตปันตายลกโซดบานปีรัวครั้งหน้าบ่ ยำซ้อมอนุญาตเลยโยมสายบรรทอสำหรับไงอาทิตย์นี้แต่เพียบละงงคลางละงงดักงอมเจียดเคลียดปิดฉบับอ่างกับสำรับปลายฉบับปรีจัดเปลี่ยนสะเฮาบันเดรไทยลูกกอกใดปรีสมบัติขมายกรอบจูเจียดเมียนเล็กดักครัวขวักในขวักเมียนไงกา กวดนังอมนาขบอดเจียดขมาดักลวนทวยชกายบ่มรายยุนอัดเอียนอัดขมักมกรักขมักบ่งกอวววกเรื่องตวนตวนเมื่อมันเคยซอกกมพอกลวนปลอมทวยชกายยุนสีบายขมารีฮรุเวตเนียเจประติกเคยหายทวยทมิกมันปลอมกา
នៅធ្វើរឹកថោកតាមបោកខ្មែរព្រោះតែចង់ឲ្យខ្មែររលីងជឿស្នាប់តែក្រុមអាលិតពងដើរវាយចាប់ចងដើរមើលងាយចរិតនៃរាជានមានពីនាយដូចខ្មែរទាំងឡាយដៀលមិនខុសធ្វើទុកបុកម្នេញបំបែកខ្មែរព្រោះយួនញាក់តែដឹកច្រមុះស្ដាំឆ្វេងដូចគោតែកន្លោះ บ่มันโดยชนกฉบับจนลวยถอกออกแต่งปูดโคดแต่งปักถือตามยวนเงี้ยคลายจนลวยสู่ยกเจียดทำไมถือจำนวนสำหรับจวนโดยกออมนาย อารมณ์นี้เนียงมันจะสตาร์ทที่กรุบกรับอ่าน กูไอ้สไตล์นะแต่ขมายืงเหมือนทางขมายเลือขมายกราวขมายกันดาลขมายเอ็นนานเด้แต่คล้ายแต่เชื่อจุ่มในในเพียบกระเล็กกระเล็กระว่าผู้อากันโตมารอโหดสหปวนขมายกัมพูชีกราวก็บางคล้ายแต่เชื่อจนโรงกรัวมวยตีดในนโยบายบ่มใบบ่มบะดับใบกรุบโรงหรือว่ายวนปรุนยังเนื้อแต่เมียนขมายควะขมายทลังขมายโก ដែលដឹងថាខោហើយនៅតែឈ្មោះឈ្មោះបន្តភាពមិនប្រក្រតីតទៅទៀតបាទស្អីទៅតែធ្វើឲ្យខ្មែរយើងបែកបាក់គ្នាងាយងាយអញ្ចឹងការសុំជើញជួបនឹងលោកថៃងុកថៃដែលជាប្រធានសហព័ន្ធខ្មែរកម្ពុជាក្រោមពិភពលោកហើយដែលនឹងទៅចូលរួមកិច្ចប្រជុំមួយនៅក្រុងសាន់ភីតរដ្ឋហ្វ្លរីដាក្នុងខែកុម្ភៈយើងនេះ คือในไงตีมาไปบุญอมกบ่าสมเจสดาบโลกจุมเรียบ่าสมจุมเรียบซัวสมจุมเรียบซัวบองปูนขมายแต่ขมายกรอมแต่ขนมต่างประเทศจิตเซบองปูนขมายกรอมกัมพูชากรอมดาวทับไงนี่กงปงจะทับตะดอรุ่งจำไปช่วยยานาแล้วเอาไปตะลึงขมายนั่งเวียโนดัดดอก ดับจอบเป็นนิดที่ปีอัตเตอร์การเราเป็นปัจจุบันไอ้ลูกน้องกลางนี่ได้ก็จะยังโน้ตน้อมนี่คัดคอมจังคัดคอมถึงไม่เอาไปเล่นเชียร์ทำไมเยอะกันรู้ขนาดจะไปเล่นทำไมเราต้องยังใส่ใส่บัญชีต่อสู้บ้านแต่ในบางสะพานมาการเชียร์กรอมที่ครบโลกลูกน้องระยะเดียวประมาณชั่งน้ำตลอดนี่ก็จะยวนเวียดดังเวียดดังค่ะเบิกมา ในขมายกรอบไม่ใช่รูปรวงตามมาทีนี้อาการเรียบตับบะระบอบเวียนั่งมันยอกบานจังให้จะคัดคอมติงจะติงปงวัวปงวัวมาดูโนสกขมายปงวัวมาดูโนสกราวแต่ขมายกรอบแต่ขมายนั่งจะทำเป็นปงวัวบานหรือติงบานเพื่อเอาเกียรติเยื่อลูกชายจะเชื่อปฏิมวยบุญวัว ฉะนั้นสมัยบางคนประสงค์เยอะแต่อ๋อตัวมีการพิจารณาตัวเจ้ากึศคลั่งไคล้ชาวจีนบอกว่าจะทราบที่อัตตะการมาดาลาโลต้องมันโดยที่จำนวนมุนเทกตะยืนคือโซตามตะกิท่าโลตะยืนเจ้าเวกเงยเจ้าคลั่งไคล้ชาวจีนตาจะดัดนอนนาบุ้ยตาเปิดประกอบนั่งฉะนั้นตะยืนต้องออกนี้โตตะคุณต้องออกนี้ แต่มันเป็นนักชมมันโลกเป็นตัวที่บานเดชใจเคลียร์แต่กับใครต่อเรื่องไอซ์ทอสบางซอยหรือตะโกกใบนั่นคือตะโกกกายเยียชาหนึ่งเจ็ดให้ยืนเบื่อมาดูใครเยอะทั้งปะบะหนึ่งร้อยและขณะตั้งใบนั่งแต่ในช่องนั้นนะยมกิตกรรมนั้นก็จะส่งสิมเรียบตอนบองโอนตั้งใครตั้งใครครอบโนรอดฟลอริดาหรือก็รอดเจ็ดเจ็ด ได้ช่วยทำนายตัวบ้านก็จะยังช่องเรียนตัวการจูบจุ่มเคลียร์ในสถานที่มาไพ่บุญมาไพ่บุญแค่นั้นสถานที่อาจจะเจ็ดในที่กรงเซนเทสโดยเฉพาะก็จะส่งบองปูนในการเชิญตัวรวมอยากจะต้องคือหนักใจเกมไลท์มวยในโลกเกมสร้างได้ยังเพื่อการเรียกจอมจูบจุ่มเคลียร์ในจับปีเมาปีของปีรัสเซียประโคดดาล โดยจะดาวมองมองบุญละเอียดประเทศอัลบัตก็จะยังสำเร็จดาวติเยนอริยังกะเชียร์ตั้งพังตกไปยังเพิ่มบนวัยอัตตะนักดอยนาทีปีก็จะยัง
ประกาศตัวสกอร์นการเลือกตั้งเนี่ยธุรการบรรทอนสำหรับพระพรในการเชียร์กรองลบจีบไว้จะขยันเป็นครบเป็นเสียสาสในกิจการตูเติ้ลปัญหาในการเชียร์กรองให้ในปัญหาตกมาบองปูนออกโลกปัญญาวันต่างคณะปะสังกัดเชียร์กันน้อยจารณาสังกัดเชียร์กันน้อยสมาคมขมายอเมริกันกันน้อยหรือต่อโลกปัญญาวันนั่นกันน้อยที่ขยันไอ้มองเป็นเสียสาสในประกอบในเรื่องปัญหาเชียร์ในชั้นการผสมเชิงบองโอนต่างประซองต่างก็ผสมในการเชิงโจรู้ในบานก็อย่างช่องเรียนดั่งเดอทางเว็บไซต์ก็เรียนให้เรียนดั่งนกน้องเฟซบุ๊กก็เรียนนกน้องวิจุไฟกรอมอัพเดทนั่นก็เรียนให้จะจองแรงจับหัวก็จะจองมอวิจุไฟที่พบโลกเดินโลกประเทศจันทร์ตัวนี้ครับสะสมออกก่อนบ้านลุ่นนี่เนียงนาได้ปรารถนาจังเจียบสิกได้ลุ่มเอ็ดแบบปันหนึ่งกิจประชุมระบบสถาปนขมากรรมเชียกราวมีภพโลกนี้สมเจิญตุรสัตว์สู้โลกกิมไหลเลขพรมปีร้อยมาไฟพรมปีบุญร้อยเจ็ดสับรำโซนบุญดับใบรางเตียดพรมปีร้อยมาไฟพรมปีบุญร้อยเจ็ดสับรำโซนบุญดับใบบาปนุเตอาคอลตโลกิมสางเลขใบร้อยมาไปมุ้ยประมุ้ยร้อยเก้าสิบพรำหกประปีแปดสิบมาดองเทียดใบร้อยมาไปมุ้ยประมุ้ยร้อยเก้าสิบพรำหกสิบประปีแปดสิบบาดช่ำนมียนสกเดย์จูนนมดังมุ้ยเทียดบาปตันจับเงี้ยเงี้ยเด้งไอ้นี่สมมาดองเทียดบาดปีประเทศบรังโลกแบนวีสมอันเชยโลนเนียงอาจจะรวมบนประกาศประมวยโดยต่อเต่ายมประกาศรณาชมบาทแบนวีโดยบ้านเศกใดอนุญาตปีประเดิมจุดคุณพระองค์ปวงสุขประเทียนสมาคมชมครูเศกใดอำเภอเนื้อโดยต่อเต่าเศกใดอันเชื่อโจรวมบนประกาศประสามกียึดยมสมาคมขมายประจำปฏิบารังนึกสาเพียบประรบกรมโตรใกล้โปร่งเพียงสันเดเพียบที่กรุงปารีថ្ងៃទី23ខែតុលាឆ្នាំ1991ស្ដីពីប្រទេសកម្ពុជាអាកោនីពេនៅប៉ារីលើវាន់ត្រអុកតូបមានសង្កត់ត្រវ៉ាអូសពលឺកម្ពុជាដែលមានព្រះអង្គព្រះជគុណពងសុខជាព្រះប្រធានមានកិត្តិយសនិមន្តព្រះករុណាគ្រប់ព្រះអង្គនិងអញ្ជើញអស់លោកលោកស្រីនាងកញ្ញានឹងប្រជាពលរដ្ឋគ្រប់មជ្ឈដ្ឋាននិងគ្រប់និន្នាការនយោបាយដែលមានឆន្ទៈស្រឡាញ់និងផ្ដល់តម្លៃនៃកិច្ចព្រមព្រៀងដ៏ពិសិដ្ឋនេះមេត្តាអញ្ជើញចូលរួមឲ្យបានច្រើនកុះកព្រមទាំងអនុមោទនាយកអ្នកផលកុសលបុណ្យរៀងរៀងខ្លួនកម្មវត្ថុប្រមូលថវិកាទុកទោទួងសមាគមអាសយដ្ឋានវត្តពុទ្ធិវង្សទីក្រុងប៉ារីលេខ101ប៊ូលវ៉ាដឺឡារីពីលីក77កាត់សងវ៉ាំងសងជុកម៉ានកម្មវិធីបុណ្យនៅថ្ងៃសៅរ៍ទី17ខែកុម្ភៈ2018ទៅនឹងថ្ងៃ3កើតខែផល្គុនពុទ្ធសករាជ2561ចាប់ពីម៉ោង14រសៀលតទៅគឺម៉ោង14គប់ជុំពុទ្ធបរិស័ទជាឆ្ងាយម៉ោង 14:30 នាទីនមស្ការព្រះរតនត្រ័យសមាទានសិលនិមន្តព្រះសង្ឃចម្រើនព្រះបរិត្តម៉ោង 15 វិអង្គការប្រធានប្រគិនព្រះសង្ឃម៉ោង 15:30 នាទីចំណាប់អារម្មណ៍នៃព្រះប្រធានសមាគមម៉ោង 16 របាយការណ៍សកម្មភាពប្រចាំឆមាសសមាគមរីកាដោយលោកខែវ៉ាន់ឆនម៉ោង 16:20 នាទីចំណាប់អារម្មណ៍ទូទៅរបស់ភ្ញៀវកិត្តិយសនិងសម័យដើមបុណ្យរហូតដល់ម៉ោង 17:30 នាទីចប់កម្មវិធីដោយមានការស្រស់ស្រងបបរនៅកិច្ចជាតិរៀបចំដោយគណៈកម្មការយើងខ្ញុំកម្មវិធីនេះរៀបចំដោយព្រះរាជទ្រគុណអង្គសុខជាប្រធានលោកហែមវ៉ាន់ឆនអនុប្រធានលោកសឿនលោរងអនុប្រធានរងលោកមាសហងរីអគ្គលេខាធិការលោកឌួងសវ័តអគ្គលេខាធិការរងលោកសៃមាសអលិចសង្ដ្រា
อาเกียเฮรานิกาลูกท่านกำลินสนองการกันนี้ลูกดิศริหนึ่งลูกแบนวีเจตีปรึกษาหนึ่งเมียนสมาชิกเนี่ยประดามบนแต่บ้านจูเรียบจูนเนียมคลักคลักโดยต่อตัวลูกเข้าชุนเฮียมลูกใส่หนึ่งลูกเก่าลูกใส่หนึ่งลูกเชยชนลูกใส่หนึ่งลูกมาปนเพียลูกใส่หนึ่งลูกเก่าสิงลี ลูกใส่หนึ่งลูกไซสารัตลูกใส่หนึ่งลูกปุ้ยบุญเรือนลูกอาจารย์สำนักหนึ่งลูกครูคมโซมเมตตาตุเนตธรรมนองหนึ่งพระองค์วงศ์ศกตุรสับเลงโซนประมวยหกบุญห้าสับประมวยแปดสับประมเป็นแปดสับบุญลูกให้วันช้อนโซนประมวยมาเผยปั๊มเก้าสับบุญเจ็ดสับประมปีสามสับประมปี ลูกอิสระโซนประมวยสามสิบปีห้าสิบปีแปดสิบประมวลเจ็ดปีหนึ่งลูกแบนวีโซนประมวยนับประมวลแปดบุญสามประมใบเจ็ดสิบประมใบยุคยมชมเมตตาตัวลูกากรุบรบานลอสมะสมออกเปรียกุลหนึ่งออกกุลอารมณ์ในเนียงไม่ได้สัมผัสที่กรุบรบานปีนี้เป็นลูกไงนี่เวงมันได้สมอภัยโตหนึ่งจุ่มเรียบ